أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އެކަލާނގެ ޔަދު ޤުދުރަތްފުޅުގާ ވެރިކަންވާ ރަސްކަލާނގެ މަތިވެރިވެވޮޑިގެންފި. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ތިޔަބައިމީހުންކުރެ އެންމެ ޢަމަލު ރަނގަޅީ ކާކުތޯ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ މަރުވުމާއި ދިރިހުރުން އުފެއްދެވި ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. އެކަލާނގެއީ މަތިމައްޗަށް ހަތް އުޑު ހެއްދެވި ރަސްކަލާނގެ. ރަޙްމާންވަންތަ ރަސްކަލާނގެ އެތަކެތި ހެއްދެވުމުގާ އެއްވެސް ކަހަލަ އުނިކަމެއް ތިބާޔަކަށް ނުފެންނާނެތެ. ފަހެ ތަކުރާރުކޮށް ނަޒަރު ހިންގާ ބަލާށެ. އެއްވެސް ކަހަލަ ޚަލަލެއް ތިބާޔަށް ފެނޭ ހެއްޔެ؟ ދެންވެސް ތަކުރާރުކޮށް ދެފަހަރަށް ނަޒަރު ހިންގާ ބަލާށެ. އޭރުން ދެރަވެ ނިކަމެތިވެގެންވާ ޙާލުގަ ތިބާގެ ނަޒަރު އެނބުރި ތިބާގެ ގާތަށް އަންނަ ހުއްޓެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ބައްތިތަކަކުން އެންމެ ކައިރި އުޑު ޒީނަތްތެރި ކުރެއްވީމެ. އަދި ޝައިޠާނުންނާ ދިމާޔަށް އުއްކަވާ ގިނިހިލަތަކެއް ކަމުގާ އެތަކެތި ލެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެ ޝައިޠާނުންނަށް ނަރަކައިގެ ޢަޒާބު ތައްޔާރު ކުރެއްވީމެ. އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ކާފިރުވި މީހުންނަށް ނަރަކައިގެ ޢަޒާބު ހުއްޓެ. އަދި އެއީ ހާދަހާ ނުބައިވެގެންވާ ނިމިދިޔުމެކެ. އެ ނަރަކައިގެ ތެރެއަށް އެއުރެން އެއްލާލައްވާ ހިނދު، އެ ނަރަކަ ކެކިގަންނަ ޙާލުގާ އެތެރެއަށް ދަމާލާ އަޑު އެއުރެންނަށް އިވޭނެތެ. އެ ނަރަކަ އަންނަ ރުޅިން ކުދިކުދިވެދާން ކައިރިވެދޭ. ކާފިރުންގެ ފައުޖެއް އެ ނަރަކައަށް އެއްލަވާ ކޮންމެ ފަހަރަކު، އެތާނގެ ބަނޑޭރިން އެއުރެންނާ ސުވާލު ކުރައްވާނެތެ. އިންޒާރު ކުރައްވާ ރަސޫލަކު ތިޔަބައިމީހުންގެ ގާތަށް ވަޑައެއް ނުގަންނަވާ ހެއްޔެ؟ އެއުރެން ދަންނަވާނެތެ، އެހެންނަކުން ނޫނެ. ހަމަ ކަށަވަރުން ތިމަންމެންގެ ގާތަށް އިންޒާރު ކުރައްވާ ރަސޫލަކު ވަޑައިގަތެ. ދެން ތިމަންމެން ދޮގު ކުރީމުއެ. އަދި ތިމަންމެން ބުނީމުއެ، ﷲ އެއްވެސް އެއްޗެއް ބާވައެއް ނުލައްވައެ. ތިޔަބޭކަލުން ބޮޑުވެގެންވާ ފުރެދުމެއްގާ މެނުވީ ނުވަމުއެ. އަދި އެއުރެން ބުނާނެތެ، ތިމަންމެން އަޑުއަހާ ކަމުގާ ވީނަމަ، ނުވަތަ ވިސްނާ ފިކުރުކުރާ ކަމުގާ ވީނަމަ، ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއަކު ތިމަންމެން ނުވީހެ. ފަހެ އެއުރެން، އެއުރެންގެ ފާފަތަކަށް އިޢުތިރާފު ވާނެތެ. ފަހެ ނަރަކައިގެ އަހުލުވެރިންނަށް ރަޙްމަތުން ދުރުކުރެއްވުން ހުއްޓެ. ހަމަކަށަވަރުން ނުފެންނަ ތާނގާ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ބިރުވެތިވާ މީހުން ދަންނާށެ. ފާފަ ފުއްސެވުމާއި ބޮޑުވެގެންވާ ދަރުމަ އެއުރެންނަށް ހުއްޓެ. ތިޔަބައިމީހުން ބުނާ އެއްޗެއް ސިއްރު ކުރާށެ، ނުވަތަ އެ ފާޅު ކުރާށެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ހިތްތަކުގާ ވާހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ރަސްކަލާނގެ އެ ތަކެތި ދެނެވޮޑިގެން ނުވާނެ ހެއްޔެ؟ އަދި އެކަލާނގެއީ އޯގާވަންތަކަން ބޮޑު މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ ތިޔަބައިމީހުންނަށްޓަކާ ފަސޭހަ ތަނެއްކަމުގާ ބިންގަނޑު ލެއްވި ރަސްކަލާނގެ. ފަހެ އެތާނގެ ކަންކޮޅުތަކުގާ ތިޔަބައިމީހުން ހިނގާ ދަތުރުކުރާށެ. އަދި އެކަލާނގެ ދެއްވި ރިޒުޤުން ކާށެ. އަދި އަލުން ދިރުއްވާ ފޮނުއްވުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށެ. އުޑުގާވާ ކަލާނގެ، އެބަހީ މަތިވެރިވެގެންވާ ރަސްކަލާނގެ ތިޔަބައިމީހުންނާއިގެން ބިންގަނޑު ގަންބަވައިގެންފާނެ ކަމާމެދު ބިރެއްނެތި އަމާންކަމުގާ ތިޔަބައިމީހުން ތިބީ ހެއްޔެ؟ ފަހެ، އެހާރުން ބިންގަނޑު ތެޅި ފޮޅިގަންނާނެތެ. ނުވަތަ އުޑުގާވާ ކަލާނގެ، އެބަހީ މަތިވެރިވެގެންވާ ރަސްކަލާނގެ، ތިޔަބައިމީހުންގެ މައްޗަށް ހިލައިގެ ވާރޭ ފޮނުއްވާފާނޭ ކަމާމެދު ބިރެއްނެތި އަމާންކަމުގާ ތިޔަބައިމީހުން ތިބީ ހެއްޔެ؟ ފަހެ، ތިމަން ރަސްކަލާނގެ އިންޒާރު ކުރެއްވުން ވަނީ ކޮން ފަދަޔަކުންކަން ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. ހަމަ ކަށަވަރުން އެއުރެންގެ ކުރިން އުޅުނު މީހުން ވެސް ރަސޫލުން ދޮގު ކުރޫއެ. ފަހެ ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވުންވީ ކޮން ފަދަޔަކުން ހެއްޔޭ؟ ފިޔަތައް ދަމާލާގެންނާއި، އަދި ފިޔަތައް ލައްޕާލާގެން، އެއުރެންގެ މަތީގާ އުދުހި އުޅޭ ދޫނިތަކަށް އެއުރެން ނުބަލަނީ ހެއްޔޭ؟ ރަޙްމާންވަންތަ ރަސްކަލާނގެ މެނުވީ އެތަކެތި ވެއްޓުނަ ނުދީ ނުހިފަހައްޓަވަތޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ހުރިހާ އެއްޗެއް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ނުވަތަ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ފިޔަވާ، ތިޔަބައިމީހުންނަށް ނަޞްރު ދޭނޭ ލަޝްކަރެއް ކަމުގާ ވަނީ ކޮންބައެއް ހެއްޔޭ؟ ހެއްލުމެއްގެ ތެރޭގާ މެނުވީ ކާފިރުން ނުވޭ. ނުވަތަ އެކަލާނގެ ރިޒުޤު ދެއްވުން ހުއްޓަވައިފިނަމަ، ތިޔަބައިމީހުންނަށް ރިޒުޤު ދޭނޭ މީހަކީ އެއީ ކާކު ހެއްޔޭ؟ އަދި ކިއެއްތަ؟ އެއުރެން ވަނީ ކިބުރުވެރިކަމާއި ޙައްޤުން އެއްކިބާވުމެއްގައޭ. ފަހެ، ތެދުމަގު ލިބުން ބޮޑީ މޫނު ވަތަށް ވެއްޓެމުން ހިނގާދާ މީހާ ހެއްޔޭ؟ ނުވަތަ ސީދާވެގެންވާ ތެދުމަގެއްގާ ތެދަށް ހިނގާދާ މީހާ ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަލާނގެއީ ތިޔަބައިމީހުން އުފައްދަވާ، ތިޔަބައިމީހުންނަށް އިވުމާއި، ފެނުމާއި، ހިތްތައް ލެއްވި ރަސްކަލާނގެ. ތިޔަބައިމީހުން ޝުކުރު ކުރަނީ ވަރަށްވެސް މަދުންނޭ. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަލާނގެއީ ތިޔަބައިމީހުން ބިމުގާ އުފެއްދެވި ރަސްކަލާނގެ. އަދި ޤިޔާމަތް ދުވަހުން ތިޔަބައިމީހުން އެއްކުރައްވާ ހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. އެއުރެން ބުނެތެ، ތިޔަބައިމީހުންނީ ތެދު ބުނާ ބަޔަކު ކަމުގާ ވާނަމަ، ތިޔަ ބުނާ ޢަޒާބުގެ ވަޢުދު އަންނާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަން ދެނެވޮޑިގަތުން ވާކަން ކަށަވަރީ ﷲ ގެ ޙަޟްރަތުގައޭ. އަދި ތިމަން ކަލޭގެފާނު ވާކަން ކަށަވަރީ ބަޔާން ވެގެން ހުރި އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގައޭ. ފަހެ، އެއުރެންނަށް އެ ވަޢުދު ކައިރިން ފެނިއްޖެ ހިނދު، ކާފިރުވި މީހުންގެ މޫނުތަކަށް ހިތާމަވެރިކަން ލިބިގެން ދާނެތެ. އަދި އަންގަވާނެތެ، މިއީ ތިޔަބައިމީހުން އެދި ގޮވާ ކަމުގާވި ކަންތަކޭ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ނިކަން ޚަބަރު ދީބަލާށޭ، ﷲ ތިމަން ކަލޭގެފާނާއި، ތިމަން ކަލޭގެފާނާ އެކުގާވާ ބަޔަކު ހަލާކު ކުރެއްވި ނަމަވެސް، ނުވަތަ ތިމަންމެންނަށް ރަޙްމަތް ލެއްވި ނަމަވެސް، ފަހެ ވޭންދެނިވި ޢަޒާބުން ކާފިރުން ސަލާމަތް ކޮށްދޭނީ ކާކު ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ ރަޙްމާންވަންތަ ރަސްކަލާނގެ، ތިމަންމެން އެކަލާނގެއަށް އީމާން ވެއްޖައީމުއޭ. އަދި ހަމައެކަނި އެކަލާނގެއަށް ތިމަންމެން ވަކީލު ކޮށްފީމުއޭ. ފަހެ ބަޔާން ވެގެންވާ ފުރެދުމެއްގާވަނީ ކާކުކަން ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ނިކަން ޚަބަރު ދީބަލާށޭ، ތިޔަބައިމީހުންގެ ބޭނުންކުރާ ފެން އަޑިޔަށް ހިނދިއްޖެ ނަމަ، ހިނގަ ހިނގާ ހުންނަ ފެނެއް ތިޔަބައިމީހުންނަށް ގެނެސްދޭ ހުށީ ފަހެ ކާކު ހެއްޔޭ؟